지금 포기해도 죽는 건 마찬가지입니다. 저 그냥 내버려 두십시오. 서울을 강남으로 옮기면 어때? 넌 미리 해야 돼. 대한민국 비적잖아. 두고 봐. 앞으로 땅만한 노다지가 없을 테니까. 남서울의 미래는! 난 네가 없이 살아도 사람답게 살았으면 좋겠다. 지친질 백날 해발 1당 50원도 뽑았습니다. 언제 사람처럼 살겠습니까? 악마주의로 인생 총 칠 수 있냐? 나 예전에 빼경기 아니야. 나 서희연 사업 도와가지고 내 땅 한번 원없이 만들어 볼 거야. 식구를 봐버렸어. 어떻게 해야 되냐? 나한테 와. 넌 감당한다 이 새끼야. 이 새끼가 이렇게 쉬운 놈 아니다. 아! 두꺄야! 이제 결단을 내려야지. 아! 형이나 나나 인생 참 안 풀린다. 그래! 땅 종대 돈 용기! 끝까지 한번 가보자! 아악! 아니요! 좋아해! 고맙습니다! 후다 Musk 고맙습니다! 도시가! 이거 또 너희와 고맙습니다! 네!